건영아. 축하드립니다. 하나, 한 번 더 할게요. 하나, 야 로마 그 효이 전화해봐. 기억 못 찾는 거 이거. 맞죠? 되게 신경 쓰다. 잠을 못 잤대 진짜 잠을. 나보고 늦게 왔다. 야 아라가 오늘 오려고 봤다. 아침에 연락했다. 들었나? 어. 깜짝 놀랐어. 지금부터 하나님 앞과 여러 증인 앞에서 정건영 군과 임지숙 양의 결혼 예식을 거행하겠습니다. 저는 신랑 신부를 아기 때부터 지켜보며 세례를 베풀고 한 교회에서 잘 알고 지냈다 해서 주례를 맡은 주용진 목사입니다. 이제 혼주 점촉하도록 하겠습니다. 네, 나오실 때 힘찬 박수로 축하해 주시기 바랍니다. 네, 나오시겠습니다. 이제 하나님께서 이 세상에서 가장 멋진 남자로 창조해 주신 신랑이 입장하겠습니다. 입장할 때 뜨거운 박수로 축하해 주시기 바랍니다. 신랑 입장.
이 세상에서 가장 미소가 예쁘고 또 아름다운 신부 입장을 하겠습니다. 신부 입장, 네, 힘찬 박수로 축하해 주시기 바랍니다. 이제 이들의 예식이 복되기를 위해서 기도를 하겠습니다. 이 자리에 주 성령님께서 임하셔서 새 가정과 양가 친지와 하객 모두에게 복된 시간이 되게 하옵소서. 예수님의 이름으로 기도하옵나이다. 아멘. 이제 오늘 우리 하나님께서 이들에게 주시는 하나님의 말씀을 순서지에 있는 대로 제가 공독을 하겠습니다. 창세기 2장 18절 24절 여호와 하나님이 이르시되 사람이 혼자 사는 것이 좋지 아니하나 그 아내와 합하여 둘이 한 몸을 이룰지로다. 아멘. 우리 지루하지 않도록 적당히 주례사를 하도록 하겠습니다. 오늘 이와 같이 양과 부모님과 친지, 하객 여러분의 축복을 받으면서 주 안에서 건영군과 지숙양이 새 가정을 이루게 된 것을 주례자로서 여러분 모두와 함께 축하를 드립니다. 제가 여기서 이렇게 주례사를 하면서 신랑 신부를 보니까 너무 좋아해서 이렇게 두 분이 싱글싱글 웃는 그런 모습은 참 보기 힘든데 대부분 긴장하고 서 있는데 두 분이 너무 만족한 미소를 보내주어서 제가 주례사 하는데도 많은 도움이 됩니다. 하나님이 무슨 말씀을 하고 싶으실까? 거기에 하나님께서 하나님의 형상으로 남자와 여자를 창조하시고 차별을 두어서 창조하지 않으셨습니다. 그러나 다르게 창조하셨습니다. 그 다른 부분이 무엇일까? 남자는 인정을 받으면 행복하도록 창조하셨습니다. 그리고 여자는 최고의 사랑을 받으면 행복하도록 그렇게 창조하셨습니다. 그것이 남자와 여자가 다른 점입니다. 하나님께서 아내를 보고 남편에게 복종해라 이렇게 말씀하셨습니다. 이것은 남편을 가장으로 인정하고 최고로 높여 주어야 한다는 것입니다. 그래야 남편이 행복하기 때문입니다. 아내가 남편을 인정하고 최고로 높여주는 것, 이것이 아내가 남편을 돕는 것입니다. 대답만 들어도 너무 행복해하는 모습을 볼 수 있습니다. 아내는 남편으로부터 최고로 사랑받을 때 그때 행복하고, 이것이 남편이 아내를 돕는 중요한 일입니다. 서로 사랑하며 돕는 배필이 되어서 행복한 가정이 될 때 하나님께서 영광 받으시고 양가가 여러분들을 통해서 더욱 보람이 있고 기쁨이 있을 것입니다. 두 번째로 하나님께서 오늘 본문 말씀을 통해서 주시는 말씀은 서로 사랑해서 둘이 한 몸이 되라는 것입니다. 한 몸이 되어야 된다.
하나님께서는 이 세상의 모든 조건을 다 가지고 있어도, 그리고 내가 무엇을 다 해도 사랑이 없으면 그것은 아무것도 아니라고 그랬습니다. 이제 서약을 하도록 하겠습니다. 서약은 하나님의 말씀에 손을 얹고 서약을 하도록 하겠습니다. 손을 얹고 하나님 앞과 여러 증인들 앞에서 결혼 서약을 하겠습니다. 먼저 신랑 정건영군, 그대는 신부 임지순 양을 그대의 결혼한 아내로 삼고 언제 어디서나 어떤 일을 당하든지 모든 경우에 아내를 사랑하고 존중히 여기며 도와주고 위로하며 신실한 남편의 책임을 다하며 일정한 부부의 대의와 종교를 굳게 지키기로 서약합니까? 예! 네, 좋습니다. 신부 임지숙 양에게 서약하겠습니다. 신부 임지숙 양, 그대는 신랑 정건영군을 그대의 결혼한 남편으로 삼고 언제 어디서나 어떤 일을 당하든지 모든 경우에 남편을 사랑하고 존중히 여기며 도와주고 위로하며 신실한 아내의 책임을 다하며 일정한 부부의 대의와 종교를 굳게 지키기로 서약합니까? 네. 네. 감사합니다. 하나님과 여러 증인들 앞에서 부부가 될 것을 서약했습니다. 성령님께서 이들 위에 임재하시어서 이들의 서약이 참되고 복되게 하옵소서. 이들이 하나님의 말씀을 따라 서로 돕고 서로 사랑하며 한 몸 되어 살아갈 때에 주님 주시는 참된 행복이 새 가정에 가득하게 하옵소서. 이들이 하나님을 잘 섬기며 부모님을 공경하며 한평생 사는 동안 하늘의 복과 땅의 복이 넘치게 하옵소서. 아브라함의 가정처럼 축복의 통로가 되게 하시고 후손의 복도 주옵소서. 오늘 이룬 새 가정이 하나님께는 영광이요 양가 부모님과 친지들에게, 하객들에게 큰 기쁨과 보람이 되게 하옵소서. 어두운 이 세상에 빛이 되게 하옵소서. 빛으로 세상에 오신 우리 주 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 이제 선포를 하겠습니다. 공포합니다. 하나님께서 짝지어 주신 것을 그 무엇으로든지 갈라 놓아서는 안 됩니다. 아멘. 이제 신랑 신부가 서로가 서로를 축하하고 앞으로 행복한 가정을 엮어갈 것을 다짐하면서 특별한 노래를, 특송을, 축가를 하겠다고 합니다. 귀하고 아름다운 나의 사랑아, 나의 모든 마음을 너에게 준다. 무엇보다 소중한 나의 사랑아, 나의 모든 정성을 너에게 준다. 나의 기쁨아, 나의 사랑아, 나는 언제나 너를
어디에 있든지 무엇을 하든지 사랑하지 않고 너를 사랑한다. 나의 행복아 나의 사랑아 나는 언제나 너를 선택한다. 어떤 이가 세상을 봐준다 해도 나는 언제나 너를 선택한다. 모든 것을 포기해야 돼도 나는 너를 선택한다. 내가 잘난 사람이 아니어도 다른 사람들이 손가락질해도 난 항상 변함없이 나는 언제나 너를 선택한다. 어떤 이가 세상을 봐준다 해도 나는 언제나 너를 날 사랑한다. 한 걸음도 다가설 수 없었던 내 마음을 알아주기를 얼마나 바라고 바래왔는지 눈물이 말해준다. 점점 멀어져 가버린 쓸쓸했던 뒷모습에 내 가슴이 다시 아파온다. 서로 사랑을 하고 서로 미워도 하고 누구보다 아껴주던 그대가 보고 싶다. 가까이 있어도 다가서지 못했던 그래 내가 미워했었다. 점점 멀어져 가버린 쓸쓸했던 뒷모습에 내 가슴이 다시 아파온다. 서로 사랑을 하고 서로 미워도 하고 누구보다 아껴주던 그대가 보고 눈물겨운 진실한 사랑이 많이 느껴지고 새 가정이 부모님에 대한 고마움 속에 앞으로
얼마나 더 행복할까 하는 큰 기대가 되는 이런 순서였습니다. 이제 마지막으로 기도하겠습니다. 하나님 아버지의 무한하신 사랑하심과 지금도 이 자리에 임재하셔서 서로 돕고 사랑하여 한 몸을 이루므로 행복한 가정이 되도록 역사하시는 성령님의 충만하심이 오늘 이렇게 아름답게 가꾼 새 가정은 물론 양가와 하객 모두에게 지금부터 영원히 함께 하시기를 간절히 축원하옵나이다. 아멘. 이제 신랑 신부가 신부 측 부모님께 먼저 인사를 드리고 그다음에 신랑 측 부모님께 인사를 드립니다. 앞으로 잘 공경하겠습니다 하는 마음으로 인사를 드리겠습니다. 자, 격려 네, 박수로 축하해 주시기 바랍니다. 네, 힘차게 박수해 주시죠. 네, 이제 신랑 측 부모님께 인사드리도록 앞으로 부모님을 잘 공경하겠습니다. 마음을 다짐하며 인사드리겠습니다. 격려. 네, 힘찬 박수로 격려해 주시죠. 네. 네, 힘찬 박수 다시 한번 해주시죠. 네. 해주시죠. 격려. 네, 힘찬 박수로 끝까지 참석하셔서 새 가정을 축복해 주신 대빈 여러분께 감사드립니다. 이상으로 정원영 군과 임지숙 양의 결혼 예식을 모두 마치겠습니다. 감사합니다. 피로연 장소는 예식장 맞은편에 있고 카메라 보세요. 앞으로 가세요. 네. 한 번 더 하겠습니다. 내리겠어요. 네, 하나, 둘, 넷. 두 분을 손대야겠습니다. 네, 알겠습니다. 이소요. 하나, 둘, 한 번 더 하겠습니다. 마스크 때문에 그래도 끼고 있어. 애들 다 갔나? 네, 저기 하나, 다 사진 찍어야 되는데 갔나 보지. 가족 사진 찍어야 되는데. 다시 한 번만. 안 돼. 이소요. 가족 사진 찍어야 돼. 하나, 둘, 넷. 양가 부모님 촬영하겠습니다. 카메라 봐주시죠. 신랑 뒤에 계신 분 조금 안으로 들어오세요. 그 옆에 계신 분 안경 쓰신 분. 예, 좋습니다. 조금 미소 주세요. 이제 하나, 둘, 한 번 더 하겠습니다. 조금 웃으면서요. 하나, 둘, 네, 다시 한 번요. 네, 하나, 둘, 네, 부케 받으신 분 계시죠? 앞으로 나와주세요.
여기 가운데로 좀 더 오세요. 가운데 쪽으로. 자, 친구분들은 박수 좀 크게 부탁드리겠습니다. 자, 박수요. 하나, 둘, 셋. 자, 박수 한번 더 부탁드립니다. 자, 다시요. 네, 하나, 둘, 셋. 자, 여기 친구들이랑 기억 촬영하고 하면 이거 가운데 한번 같이. 자, 친구분들 이렇게 하트 한번 해주세요. 네. 신랑님들도 같이. 자, 신랑님도 같이 해주세요. 자, 네, 하나, 둘, 다시 합니다. 하나, 둘. 국회 받으신 분 제자리로 가시고요. 신랑님분이 마주보고 한번 주세요. 자, 신랑 신부님 준비됐죠? 네, 하나, 둘, 셋. 자, 잠깐만요. 네, 감사합니다. 내려오시면 됩니다. 아버님 조금만 가까이 있겠습니다. 네. 미소 주세요, 이제. 하나, 둘, 한 번 더 하겠습니다. 친구들 두개 조금 더 내리세요. 예. 자, 미소요. 하나, 둘, 한 번 더 하겠습니다. 친구 아버님 고개 조금만 숙여주세요. 네. 하나, 둘, 네, 감사합니다. 전체 가족 촬영하겠습니다. 들고 가, 괜찮아. 자. 네, 한 줄로 쓰시면 될 거예요. 예, 거기 쓰시면 돼요. 한 분만 내렸을 때, 남자분. 네, 이제 촬영합니다. 네, 하나, 둘. 눈 감지 마시고 표정만 좀 밝게 해주세요. 하나, 둘. 한 번 더 하겠습니다. 네, 하나, 둘. 네, 집게 가족은 남아주세요. 선생님 이쪽으로 가시면 조금만. 네, 됐어요. 가족 사이 일단 표정 밝게 해주세요. 어머니 흐뭇하게 웃으시고요. 네, 하나, 한 번 더 하겠습니다. 신랑이 고개 조금만 숙일게요. 네, 하나, 둘, 아버지도 조금만 더 숙이시고요. 네, 하나, 신랑 신부 고개를 조금만 더 가까이, 예. 그래요. 자, 웃으시면 하나, 둘, 넷, 감사합니다. 조금만 더 가까이. 자, 이제 표정만 좀 밝게 해주세요. 하나, 둘, 한 번 더 합니다. 아버님 행복하게 웃어주세요. 하나, 둘, 다시 한 번 더요. 하나, 남자분들도 좀 웃으셔야 돼요. 지금 여자분들은 잘 웃고 계세요. 네, 하나, 둘, 한 번만 마지막 하나, 둘, 네, 감사합니다. 네. 자, 카메라 보세요. 하나, 둘, 다시요. 네, 하나, 둘, 다시 한 번, 하나. 아까처럼 조금 내리는 게 나을 것 같아요. 네, 하나, 둘, 다시 한 번 이렇게. 하나, 둘, 넷. 감사합니다. 하시는 항상 왼쪽만 해주세요. 네, 카메라 보세요. 신랑이 조금 정면으로 쓰게, 너무 옆으로 쓰게. 그렇죠. 자, 얼굴만 조금 가까이. 그렇죠. 예, 지금 하나, 둘, 한 번 더 하겠습니다. 네, 하나, 둘, 다시 한 번요. 네, 하나, 둘. 얼떨떨합니다. 아 너무 울어가지고 울보라. 아무튼 감사합니다. 잘 살아. 네. 집들이에요.